괜찮은 것 같아라고 말씀하신 게 왠지 알겠네. 축하 영상이 무지하게 많네. 요게 괜찮네, 요게. 저는 매번 뭐 그림은 나쁘지 않아요. 우리 저기 박소희 씨가 말이죠. 박소가 치아 커플, 박소가 치아 커플에 이어서 국민 후보한 커플이 됐다. 그런 얘기죠. 기본적인 이게 치아는 그냥 이게 슥 들어간 거고 박수미 씨하고 박수 아, 치아 이거 보면 무슨 말인지 알아? 나야. 이 얘기하려고 슬쩍 살짝 이렇게 하는 거야. 네가 이해를 못하니까 알겠잖아. 그런 얘기구나. 치아 커플 중국인 강수진처럼 국민 후보한 커플이 될 뻔했다는 얘기 아니에요? 밝히고 싶은 거는 저는